원래 이런 거예요. 하루에 찍으면서 2번에 나가니까. 옷이라도 갈아입을 걸 그랬나? 얼굴을 바꿔. 여러분 소름 돋는 얘기 해줄까요? TV에 나오는 예능들도 옷만 갈아입고 하루에 찍는 거 우리가 맞아요. 한 달에 이런 업계 비밀 얘기해도 되나? 근데 우리는 양심이 있어서 그냥 옷 그대로 입고 단추만 잠궜어요. 맞아. 이렇게 그리고 양심적이다. 우린 또 애엄마들이라 또 텐션 떨어질까봐 우리는 쉬지도 않아. 한 오시오, 번 입에 모타가 달리면 이거 멈출 수가 없어. 맞아, 멈출 맞아. 수 없다. 그래서 이제 바로 우리 둘째. 아쉽다. 이럴 줄 알았으면 셋 날 걸 그랬는데. 아따 아쉽고만. 3부까지 내가 하고 싶은 얘기가 사투리에 대한 건데. 사투리요. 봐봐. 자기는 고향이 어디라고? 저는 전라남도 순천입니다. 순천 정원박람회 많이 보러 오세요. 그러면 전라도의 순천, 목포, 광주, 나주, 여수 사투리가 다 달라요, 같아요? 다르죠. 좀씩 근데 미세하게 다 다르죠. 우리 같은 서울 사람이 들으면 알아요, 몰라요? 모르죠. 몰라요. 모른다니까. 그러니까 영어도 똑같다니까. 영어도 그러니까 여러분이 되게 오해하는 게 내가 발음이 좋다 나쁘다. 그걸 내가 판단할 게 아니라 영어도 다 지역마다 다르게 하니까 그렇게 발음에 너무 스트레스 안 받아도 된다. 네, 다 자기 마더텅 가지고 소통할 정도만 하면 되는 거지. 근데 순천은 좀 어떻게 달라요? 순천은 굉장히 세련된 사투리로 쓰거든요. 저희는 그렇게 전라도 같지 않아요. 무슨 소리예요? 그러면은 전라도 지역에서 어디가 좀 세요? 전북이 세다는 얘기도 있고 근데 저는 다 비슷비슷한 것 같고 그냥 센 건 할머니들이 센 거죠. 욕이 80% 섞이니까. 아쉽네. 그걸 또 못할 거야, 욕을. 할머니들이 욕을 많이 섞어서 그렇죠. 그냥 기본적으로. 저는 기본적으로 들었던 게 여은병 애가 그냥 되게 친근한 말이죠. 안녕 이런 느낌이었거든요. 네, 그런 것도 있고. 아니 나는 정말 오독오독 아세요? 오독오독. 오독오독? 이거는 씹어먹는다? 알아서 처리하겠지만 우리 할머니가 항상 화가 나면 그 사람의 머리를 그렇게 오독오독 씹어도 대가리를 오독오독 씹어버려 막 이렇게 항상 하셨는데 저희 할머니 되게 착하신 분이거든요. 난 너무 소름 돋는 게 시방 우리 시어머니 제가 시댁이 나주인데 시어머니가 시방 해가지고 나는 시방이 그냥인 줄 알았어. 내가 생각해보니까 시방의 뜻을 알 기회가 내 인생에 없었고 시방이 그냥 시방은 시방 하길래 그냥 이런 줄 알았는데 어느 날 어머니가 아버지가 나 저 국을 좀 끓이란께 그랬더니 어머니가 시방이? 그래 시방이? 시방이? 욕하는 줄 알았어. 시방이? 그래 내가 시방이? 그래가지고 그때는 그 뉘앙스적으로 지금이라는 지금이냐라는 뜻으로 받아들여서 내가 리오 아빠한테 여보 시방이 지금이라는 뜻이야? 그때 리오 아빠가 몰랐어. 그때 처음 알았단게. 2년 만에. 나는 그냥 시방 항상 그 시기처럼 시방이 그 시기 하니까 나는 그 시기 할게. 그냥 의미가 없는 일종의 감탄사나 그냥 이런 건 줄 알았는데 시방이 지금인지 그때 알아. 지금 끓여 이 말이에요. 시방이 그렇지. 여러분 어차피 서울 사람들이 전라도 사투리 들으면 구분이 안 가고 경상도 사투리도 그렇다대. 오빠야가 있고 오빠야가 있고 오빠야 이거 뭐야 그거 아니에요? 오빠야가 있고 오빠야가 있고. 저 최근에 그런 적이 있어요. 제가 이제 전라도 사투리 녹음도 많이 해주고 북한말 사투리를 좀 녹음을 해줘요. 오디션 보는 배우들한테. 근데 한참을 안 하고 다시 썼더니 북한 사투리로 시작했어. 근데 중간에 강원도로 가는 거야. 근데 강원도로 가다 마지막엔 전라도로 오더라고. 그래서 내가 이게 좀 뭔가 정신을 똑바로 차리고 해야겠다 이런 생각이 들면서 영어도 그러네요. 생각해보니까. 그러니까 내가 하는 영어가 상대적이라는 거예요. 미국 사람이 내 영어를 들으면 I can hear your Korean accent 이렇게 말하는 사람이 있어요. 근데 제가 유럽 가서 영어를 하죠. 그럼 유럽 사람들이 Oh, you sound so American 이런다니까. 너무 잘한다. 나 지금 You sound perfect American. You went to American school.
그럴 수밖에. 아니 여러분 영어로 이렇게 웃길 수 있다는 것은 엄청난. 네, 이제 라디오스타 나가야 되기 때문에 그렇죠. 네, 빨리 나가야 되거든요. 아메리칸? 그래서 연습 아메리칸? 이게 귀가 다 어느 지역의 자기 귀는 이게 한정적이다. 이게 상대적이다. 발음이라는 것이. 그러면 저 질문 하나 생기네요. 저희 둘째는 첫째의 그 감성과는 다르게 T야. 너 T발 C야? 이런 것처럼 약간 T예요. 근데 걔가 이제 영어를 배우고 왔어. 그래서 막 혼자서 막 펜슬 하다가 지도 안 되니까 뭐 문장을 아직은 구사를 못 하죠 전혀. 그래서 뭐 영어를 했다가 뭐 혼자 막 이래요. 무슨 말인지 모르겠어. 그러니까 흉내를 내는 거예요. 흉내. 이렇게. 그랬을 때 정색해야 돼요, 말아야 돼요? 정색하면 안 돼요. 하면 안 그거는 돼요? 정확하게 우리가 제가 종이의 집 스페인판을 한참 볼 때 그것만 들리거든요. vamo스만 들리거든요. vamos가 가자라는 뜻인데 vamos만 들리지만 계속 스페인 드라마를 보다 보면 그게 들려요. 이렇게 들리잖아요. 그게 뭐냐면 프랑스어는 나 만지는 느낌. 이렇게 들리고 독일은 이렇게 들리잖아. 그거를 인지가 된다라는 거야. 냅둬도 된다. 그러니까 그렇다면 혹시 다현이가 이 말 하려고 한 거야? Twinkle twinkle little star 이렇게 해보는 거야. 괜히 던져보는 거야. 그러면은 그래. 그러면은 그럼 Twinkle twinkle little star이 뭔지 알아? 뭐야? 그러면 Twinkle twinkle little star인 거야. 나 엄마라고 불러도 돼요. 우리 엄마였으면 좋겠다. 그러니까 얘가 그게 들린다는 거야. 반짝반짝 그래. 작은 별이 아니라 twinkle twinkle little star 부드럽게. 그래서 미국 사람들이 한국말을 하면은 안녕하세요를 못하고 이렇게 한단 말이야. 안녕하세요 이렇게 한단 말이에요. 이거를 영어처럼 묶어서 발음을 안녕하세요. 안녕하세요라고 하는 언어가 아니니까 구조 자체가 다르니까. 그러니까는 우리 다현이가 sure 이렇게 영어가 들린다는 건 인지가 되고 있다는 거. 그때를 놓치면 안 돼요, 여러분. 사실은 왜냐하면 이 귀가 우리가 이런 한국어에 없는 발음들이 점점점 이제 모국어를 하다 보면 이게 안 들려. 사라지는구나. 그래서 그럴 때 딱 노래를 그런 시기에는 어떤 막 시중에 나와 있는 아무 동요보다는 그때는 무조건 여기 도도 ABC의 Song and Chant를 들어가서 nursery rhyme부터. 그래서 이런 거 보세요. Pat a cake, 이니 미니 마니 모. 아주 반복적이고 쉽고 영어 발음과 영어의 강세를 정확하게 인지할 수 있는 다 미국과 영국에서 부르는 전래 동요라고 할 수 있어요. nursery rhyme. Jumping on the bed, bumped his head. Doctor and the doctor said, no more monkeys jumping on the bed. 그림도 귀여워. Monkeys jumping on the bed. One fell off and bumped his head. Doctor and the doctor said, no more monkeys jumping on the bed. 요런 노래는 너무 좋은 노래예요. 왜냐? 그러니까 여기에서 다 애가 외우진 못하더라도 그 포인트 되는 것만 외워도 그죠? 그러니까 5가 아니라 5예요. 음절이 하나예요. 근데 한국 사람들이 영어가 어렵다고 느껴지는 포인트가 바로 그거거든요. 스타벅스가 아니라 스타벅스라는 거. 잉글리시가 아니라 English라는 점. 그러니까 English 이게 이음절인데 거기에다가 또 English 이렇게만 하면 안 돼. English. 또 강세가 첫 단어에 들어가야 되는, 첫 부분에 들어가야 되는 거고, 근데 그거를
굳이 학습적으로 하지 않고 익힐 수 있는 게 노래. Five little monkeys, five의 음정이 five 이렇게 안 들어가죠. Five little monkeys 음정은 4개밖에 안 쓸 거잖아요. 파파 솔솔인가? 또 솔솔랄라인가? 그래서 이 한 음정당 한 음절이에요. 그래서 Five little monkeys jumping on the bed. One fell off and bumped his head. 사실 bump 이런 것도 쉬운 단어가 아닌데 이 노래를 통해서 알 수 있고 침대에서 팡팡 뛰면서 이 노래를 리오 요거 진짜 좋아했어요. 리오는 이 노래로 거의 엄마표 영어를 완성했다고 할 수 있을 정도로 그리고 이제 이 노래를 리딩게이트로 먼저 접하고 이제 유튜브에 들어가면 10 little vegetables jumping on the bed라는 것도 있고 그러면 이제 vegetable 막 포테이로가 나와서 뛰고 막 토메이로가 나와서 뛰고 막 그런 것도 있고 그래서 Five Little Monkeys 같은 경우는 또 책도 있어요. 그래서 책도 읽어주고 해서 우리 활동적이고 흥이 많은 다현이는 널서리 라임을 시작을 하고 널서리 라임이 끝나면 또 우리 선생님들이 널서리 라임만으로만 다 하지 마라. 알파벳도 노래로 익혀라. 해가지고 이런 알파벳 챈트가 또 있어요. 그러면은 우리 Five Little Monkeys를 읽었으니까 Five가 그러니까 애들한테 재밌는 퀴즈처럼 Five는 무슨 알파벳으로 시작할까요? 했을 때 애들이 F라고 대답할 수 있을 때까지 해주는 게 학교 들어가기 전에 엄마가 그 정도까지 체크가 되면 굉장히 좋아요. 엄마가 지금 아메리카노를 마시고 있어. 아메리카노는 뭘로 시작할까요? 뭐 에이 뭐 이렇게 엄마 지금 카페에 와 있어. 카페는 뭘로 시작할까요? 뭐 C 그러니까 애한테 어렵겠죠. C가 크 사운드가 그리고 C랑 K랑 헷갈려하고 A랑 E랑 헷갈려하고 막 그런단 말이에요. 그러면은 애가 좋아하는 Five Little Monkeys를 읽었다. 근데 Five는 F로 시작한다. 그럼 알파벳 챈트 F에 들어가면 또 다른 F로 시작하는 친구들이 누가 있을까? F. Find the letter F. Today's letter F. F, F, big F. F, F, big F. F, F, small. 반드시 대문자 소문자 같이 인지시켜야 돼요. Letter F. 자, 그래서 이제 다현이가 F를 알파벳 챈트로 find the letter F 하고 우리 또 다현이 어때? 또 호기심이 많고 이런 거 좋아해요? 그림 계속 그리기? 그려요. 그냥 종이에다 뭘 따라서 계속 써. 그러니까 쓰는 걸 좋아하더라고. 자, 다현이 같이 그림 그리기를 좋아하는 친구들 Pay attention. 자, 그러면 성앤 챈트에 나가면 여기 알파벳이 있다. 그 알파벳을 가면 오늘 F 노래를 불렀으니까 F로 가잖아. 그러면은 F에서 나온 챈트가 한 번 더 나오고 익숙하게 배웠어. 요거를 시간 관계상 뛰어넘으면 여기 스킵을 누르면 자, F는 요렇게 생겼어요. 그러면 요거 써볼게요. Big F. 이 그래. 알파벳이 쓰는 순서가 정말 중요해요. 이걸 너무 좋아해요. 짜자잔. 5살 때는 절대 연필로 쓰게 하지 마시고 요렇게 손가락으로 F를 손가락으로 써봐요. 자, 한번 다원이 엄마 한번. Small F. 어머. 예! 이 대문자 소문자 반드시 익혀야 되거든요. 이렇게 하면은 또 새로운 게. 자, 빅 F를 찾아보세요. 계속 이렇게 뭐가 있구나. 엄청 많아요, 활동이. 아, 이런 것도 진짜 좋다. 워킹맘한테. 이거 애들 계속 옆에 쳐다보고 있을 수 없잖아. 빠잉. 그러면은 애기는 이거 하고 있고 엄마는 옆에서 이것만 해주면 돼. 자, F 어디 있어요? 틀렸을 때 리액션도 나 연습 좀 해보려고. 틀렸을 때는 괜찮아, It's 이랬는데? okay, let's try one more time 이렇게 해주면 돼요. 너무 재밌죠? 이런 게 많다니까 자기야. 이거 봐. 그러네. 이거 메모리 게임까지. 게임. 요렇게. 엄마는 그리고 우선 한번 틀려줘야 돼, 맞지? 예, 근데 애들이 이런 틀린 리액션 애들 엄청 좋아하는 거 알지? 애들 엄청 좋아한다. 자, F 하고
아, 또 다른 것도 맞춰야 되는구나. 예! 이번에 그러면 2도 알게 됐네요. 너 지문 이상한가 봐. 왜? 아니, 손가락이 슬프네요. 왜 수준이 요렇게 없나 봐. 이런 게 너무 많아요. 좋다, 다 좋다. 알파벳마다 조금씩 다르기도 하고 그래서 요렇게 우리 다현이는 챈트, 널서리 라임으로 음절과 강세를 익히고 그 다음에 그거에 흥미를 느끼게 되면 자연스럽게 알파벳 챈트로 넘어가고 학교 들어가기 전에 큰 욕심 내시지 마시고 알파벳 대문자, 소문자 그리고 그 알파벳이 가지고 있는 기초 사운드 A, E, B, B, C, K 이 정도만 알아도 대단히 성공이에요. 정말 제가 아이들 가르치면서 느끼는 게 4, 5학년 가서도 제가 영어 선생님들 모인 자리에서 우리 학생이 4학년인데 알파벳 B랑 D를 구분을 못 하더라고요. 그래서 bear를 dear로 쓰고 그런 일이 많아요. 그랬더니 어떤 선생님이 아유 우리 학원에는 중1인데 모르는 애가 있어요. 그러시더라니까요. 그래서 학교 가기 전에 알파벳인지만 요 도도 ABC로 놀면서 얼마든지 익힐 수 있거든요. 그렇게만 해도 굉장한 성공입니다. 그러니까요. 유튜브 밥할 때 특히 뭔가 준비시키고 이럴 때 그 유튜브에서 나오는 그 음성이 좀 스트레스일 때가 있어요. 맞아요. 그래서 요거를 재밌게 틀어주시고 또 한 가지 우리 현정이를 비롯해서 우리 엄마들에게 당부하고 싶은 거는 대한민국에서 태어난 엄마 아빠가 엄마 순천 사람이요. 아빠 어디 사람이에요? 우리 아빠는 지금 서울에서 태어났는데 저기 본가가 목포요. 아빠 목포, 서울 이렇게 태어난 아가들 입에서 5살, 6살, 7살이 A makes the sounds of apple 하면 이쁜 거야, 안 이쁜 거야? 이쁘지. 이쁘다. 왜 옆집에만 그러냐고. 우리 집에도 그렇게 만들 거야. 왜 이렇게 남의 집 인스타에 I'm reading a book. This book is so much fun. 남의 집 애들이 뭐 길게 영어 하는 것만 잘한 게 아니란게요. 왜 남의 애를 가지고 비교하고 하지 말고 대한민국에서 태어난 한국 부모님, 한국 할머니, 할아버지 사이에서 태어난 아이가 하는 거는 대단히 춤출 일이다. 그래서 이것만 연습하시면 돼요. 이거만. 갓기를. 어깨춤을. 아우 정말. 엄마라고 불러도 돼요? 근데 자꾸만 엄마들이 A, 애플 그 정도를 우습게 보는 게 너무 마음이 아파요. 맞아. 막 다 했으면 좋겠는 거지. 왜 쟤는 컵 아는데 너 몰라? 이거 어떻게 알아? 컵을 어떻게 알아? 컵이 C, U, P인 거를 컵에 그 컵이 C로 시작하면 애가 어떻게 알아? 근데 그냥 뭐 커피를 마시다가 Oh, nice cup. 우후. Oh, cup starts with a C. 그러니까 이 정도만. 근데 애들은 또 그런 거 좋아해. 특히 남자애들은 이런 거. cup, up 하는데 up이 뭐야? 올라가는 거. down. 근데 up에다가 C를 붙이면 컵이래. 그런 거를 애들이 좋아한다니까. 엄마들이 오해하는 게 애들이 뭐 이렇게 부시고 뭐 총싸움하고 그런 것만 좋아하는 줄 아는데 애들 큐브 맞추고 퍼즐 이런 거 좋아하잖아요. 영어로 이렇게 하는 거 좋아하는 거예요. 뭐 교구도 너무 많이 나와 있어요. 좋은 알파벳 교구도 많지만 교구 없이도 집에서 가위로 잘라가지고 C를 잘라서 U 피해가지고 붙이고 뭐 자석 있죠, 자석 알파벳 자석 그거 얼마 하지도 않아요. 알파벳 자석 붙이면서 C랑 AT를 붙이면은 cat이고 C를 치워버리고 폴로로로 하고 M을 갖다 붙이면 mat 이런 애들이 좋아한다니까. 나중에 제가 게임 그런 걸로 한번 만들까요? 원하시면 네, 댓글 좋아요, 부탁해요. 좋아요. 그래서 그런 거를 하면 되는데 물론 알아요. 여러분 압니다. 여러분이 바쁘고 맞아요. 워킹맘대로 저는 맘대로 바쁜 거 알지만 이렇게 리딩 게이트 좀 틀어주고 이렇게 어깨춤 좀 춰주고 영어는 소통의 도구일 뿐 나의 적이 아니다. 적이 아니다. English is not my enemy. It's just a tool to communicate. 그냥 그 정도만 좀 이렇게 가볍게. 네. 그 영상 메시지 하나만 써도 돼요? 네, 써주세요. 여보 보고 있니? 여보.
아 그리고 또 여보. 아빠가 너무 재밌는 분이잖아. 그러니까 아니 아빠들이 좀 이거를 보면 아빠들이 사실 몸으로도 잘 맞아요, 놀아주고. 맞아요. 아빠랑 같이 kick the ball, 맞아, 맞아. throw the ball, catch the ball 이렇게만 해도 그러니까요. 아빠를 좀 더 활용하는 방법을 생각해 볼까요, 여러분? 근데 또 아빠랑도 I love you 이런 거 해주시면 좋습니다. 네? 무슨 소리죠? Honey, I love you 이런 거 해주시면 좋아요. 무슨 소리겠냐? 아이 좀 해줘. 그래야 Honey, 애들이 또 보고 배우지. I love you. 이렇게. I love you. 마지막으로 내가 소름 돋는 얘기야. 우리 아 왜 마지막이에요 벌써 무슨 얘기죠? 분량이 밤을 나온 것 새도 같아. 지금 모자랄 판에 분량이 나왔어. 지금 내기 시작도 안 했잖아. 내가 옛날에 회사 다닐 때 우리 사장님이 야 뭐 오늘 뭐 너네 뭐 회식 갈래? 이런 말투를 쓰는 사장님이 계셨다. 나 너무 소름 돋았잖아. 그 사장님이 해외 바이어랑 통화를 하는데 원래 한국 사람 우리한테는 야 오늘 뭐 회식 갈래? 오늘 삼겹살 먹을래? 이러셨던 분이 헬로 오케이 where are you now? 오케이 I will be 너무 소름 돋는 거. 똑같이 하시더라고. 그러니까 좀 이제 영어는 좀 그러면 또 끝내면 안 되겠다. 영어는 좀 과장되게 하라고 하는데 그거 살려줘요? 살려줘야 돼. 살려줘야 돼. 마치 사투리를 하듯이. 그라제 하듯이. 아니 그러니까 사투리도 뭐 근디 이 정도 하지 근디 뭐 이렇게 안 한다고. 처음에는 그렇지만, 조금 더 오케이. That's alright. 그러니까 우리가 배우가 뭐 알파치노나 로버트 드니로나 더스틴 호프만 같은 배우들 보면 대사 칠 때 어때요? 이렇게 하잖아. 근데 조금은 하이틴 스타처럼 I like it. Wow, that's wonderful. 처음에 애들하고 할 때는 조금 그렇게 더 하이틴 스타로. 조금 더 텐션 업 시켜서 해주는 게 아무래도 아이들의 뇌에 박히죠. 이제 영어 하실 때는 내면 연기하지 않으실게요. 이렇게 속으로 이렇게 하지 말고 어. 조금 더 내뱉는다. 네. 저는 오늘 사실 고민을 해결한다고 왔는데 너무 신이 나서 떠들었는데 이게 되게 여러모로 해결이 되네요. 첫 번째 유튜브 보는 거 나 너무 싫어. 나는 좋아. 나는 볼 거야. 근데 왜 애들이 보는 거 왜 이렇게 싫은 거야? 그걸로 왜 언니들은 자꾸 어딜 가는 거야? 그리고 오빠들은 자꾸 뭘 부시고. 그래서 나 개인적으로 부시는 거 너무 싫어. 그러니까 왜 이게 보고 있는지 딸과 아들을 키우니까 동시에 스트레스를 받는 거죠. 이제부터는 도도 ABC로. 그러니까 뭔가 아이를 좀 맡길 수 있는 안전하게 맡길 수 안전하게 있는 맡길 수 있는 우리 원어민 태블릿 쌤, 태블릿 쌤, 태쌤, 태쌤, 태티처, 도도 쌤, 도도 쌤. 에드몽 저기 이제 도도 에드몽 이제 친구들이 있는데 부탁해요. 우선 내가 좀 친해져야겠다. 그렇죠. 근데 나도 처음에 저거 퀴즈 너무 재밌어가지고 저거 게임 막 했더니 리오가 내 거야. 내가 할 거야. 엄마 그만해. 얼마나 좋아. 서로 할 수 있는. 우리 그래서 아들 딸들이 싸우겠네요. 또 저걸로. 오늘 선물로 우리 리딩게이트 6개월 이용권을 드릴 테니까 나이스. 우리 다연이와 꼭 사용해보고 네네네. 만약에 성공을 했다 하면 우리가 정말로 잘 하고 있는지 우리 다원이네 집에 쳐들어갈 피디님 같이 쳐들어가 주실 거죠? 쳐들어갈 의향이 있기 때문에 피디님이 벌써부터 기가 많이 빨리셔가지고 또 저 많이 피곤하시죠? 저 여자들을 또 만나란 말이야 피디님이. 피디님한테는 죄송하지만 뭐 제가 제 핸드폰 들고라도 쳐들어가도록 하겠습니다. 네네네. 저도 한번 챌린지 해봐야겠어요, 진짜. Promise. 약속해보라. 나이 나왔어. 약속해보라. 약속해줘. 그래서 우리 다연이 우리 리딩게이트와 바다. 함께 흥이 넘치고 신나고 부담 없는 즐거운 아직 둘 다 아직 학교 안 갔으니까 아직 희망이 있죠. 아니 우리 아들이 1학년이라고. 아이고 미안하다. 왜 자기 아들만 크는 거 자기야. 생각하냐고. 우리 아들도 쑥쑥 잘한다고. 아이고. 내 입학 선물. 혜택이 괜찮다기 혜택이. 아우 너무 우리는 애를 낳으면서 뇌를 낳기 때문에 맞아요. 다른 애들이 몇 살인지 가물가물혀요. 몰라. 그래서 여러분 오늘도 우리 다연이 엄마와 시간을 가져봤습니다. 여러분 어떠셨나요? 좋았으면 댓글 좀 남겨주세요. 여러분의 댓글은 저희에게 큰 힘이 됩니다. 큰 힘이 됩니다. So let's say please subscribe.
아니 지금 잠깐 나 왜 이렇게 한 180짜리처럼 나오는 거야? 리오마 언니 아 옛날에 이미도가 그랬어. 조그맣고 이미도 유튜브에 출연했더니 자기가 너무 거인으로 아니 보이고. 무슨 나뭐 100번 뭐 2m야 이거 뭐 기분 좋네요. 내가 subscribe 하면은 like please 하는 Like 거예요. please, okay. subscribe. Like please. 아 바이바이. 네네네. 춤추기로 했는데 못 일어났어.